Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানি সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর, রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। নমস্কার। রাজ্যের ঐতিহ্যবাহী বিজু উৎসব, গড়িয়া উৎসব, বৈশু উৎসব এবং বাংলা নববর্ষ উপলক্ষে আমি সকল রাজ্যবাসীকে শুভেচ্ছা ও হার্দিক অভিনন্দন জানাচ্ছি। চিরাচরিত এইসব উৎসব উদযাপন আমাদের পরম্পরাগত ঐতিহ্যের এক একটি ধারা। উৎসব উদযাপনের মধ্য দিয়ে আমাদের নিজস্ব রীতিনীতি, ধর্মীয় বিশ্বাস, কৃষ্টি ও বর্ণময় সংস্কৃতির প্রকাশ ঘটে, যা আমাদের আগামী দিনের সম্প্রীতি ও একাত্মতাকে সুদৃঢ় করে। সকল জাতিগোষ্ঠীর মানুষ উৎসবের এই আঙিনায় ভবিষ্যতের জন্য সুখ, শান্তি ও সমৃদ্ধির প্রার্থনা জানায়। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Hasteni laibumao unprecedented patimung. Hasteni koktwma awaimung khlainairokno humiliate khlaiwi social media live o phaiwi dalbidal kok samani Assembly ni Deputy Speaker Ram Prasad Pal. A patimungno kebengwi bachakha hasteni koktwma thumnairok. Tangsalo Komla Sagor Mondolni Luaji Chakma bai Doctor B R Ambedkar Adarsh High School o Doctor B R Ambedkar ni achaimani sal palaijakha. Pandao narwai okra wngwi manjakha hasteni kwcham montri okra MP Biplab Kumar Deb no khobwi tei kubun adongrok. Laithangnai 11 April salmario nogo kebo borok kwrwi sani khoroksa chakrajwkno romphrewi bwthar kwlangmani kok silsamung kasui phaikha Mung Sulochona Baiko, patimung Kumarghat amchaio. Haino hai jaga thaino twi club ni kisasuk themrang rok bai botok khlaijakha Jahirul Islam mungwi khoroksa borok. Patimung Udaipur Sonamura Chomoni Sonatoni Club o. Paithago patimungno twiwi thanao khlaijakha FIR. Haino hai sak sakno totra rawi thwinani chaitokha khoroksa chakra mung Sunil Chandra Dotto. Patimung Bilonia amchaio. Puila o chakrano twlangjakha Santri Bazar sakham nogo. Tangsal sanja jorao 14 Bujong Nogor Wakhi Nogorni bisingo khobjak Lembuchora amchaio kaisa pandani bisingtwi MDC ni fund bai buma bodol rokno bagwi rwjakha rignai tei risa. Manjakha EM Runel Debbarma. Tabuk koktwma sukrubwi. Hasteni laibumao unprecedented patimung. Hasteni koktwma awaimung khlainairokno humiliate khlaiwi social media live o phaiwi dalbidal kok samani Assembly ni Deputy Speaker Ram Prasad Pal. A patimungno kebengwi bachakha hasteni koktwma thumnairok. Aboni bagwino koktwma thumnairokni kaisa bodol tangsalo hasteni montri okra bai malaiwi sanlaimung tisakha Deputy Speaker achukthaini resign rwnani bagwi. Kaisa jorao State BJP achukphanni chongbarino twiwi hasteni montri okrani quarter nogo chair khitarmani patimungno rwgwi koktwma bothomao kasamani. A patimungno twino dalbidal koklambo ongkhorkha. Phiyaba paithago bodolni kuchuk ojomarok manage khlaiwi khoroksa lukurokni bagwi samung khlainai hinwi hasteni khoroksa montrini samung khlaimani. Abo tei kebo ya, abo wngkha Ram Prasad Pal. Tabuk hinkhe haste Assembly ni Deputy Speaker. Constitutional thaio achugwi hasteni laibumao kaisa lachima singsa patimung patirikha. A jorao constitutional thaio achugwi hasteni koktwma awaimung khlaimani thaino humiliate khlaikha. Facebook live o phaiwi hasteni koktwma thumnairokno kaisa ni ulo tei kaisa kha phurjakya wngwi dalbidal kok samani. A kokni mungsa line kwrwi, hasteni koktwma thumnairokni integrity no twiwi swngmung tisaka. Phiyaba bini sak baithangni integrity no twi no tabuk swngmung tisajagwi tongkha. Tamoni hwnmale live o achugwi kok samani aborokno nugwi saimankha koktwma awaimung tei koktwma thumnairokno twi kok samani aborok soroksa tukuma hai sipra sapra hwnwi. Phiyaba Ramprasad Pal koktwma awaimung tei koktwma thumnairokno bono kebengnai bodolni adongrok hai khe tisanani chaitokha. Tamoni bagwi koktwma thumnairokno aswk jolijak? Koktwma thumnairok bini bagwi tamo deramung khlaikha? Abo hasteni koktwma thumnairokbo mungsa siya. Hasteni koktwma thumnairok waire waino kha kotor khe borokni kubui patimungno lukurokni bwskango tisai tubukha. Kisaswk kubui koktwma awaijakmao Ramprasad Pal jolijagwi tongkha hwnkhe hasteni koktwma awaimung eba koktwma thumnairok mungsa khlaina kwrwi. Abo jesa phano wngthwng, Deputy Speaker Ramprasad Palni samani kokno kha phurjakya wngwi hasteni koktwma thumnairok. Aboni bagwino hasteni koktwma thumnairokni kaisa bodol tangsalo hasteni montri okra bai thangwi malaikha. Koktwma thumnai bodolni khoroksa adong saka, a salo hasteni montri okra Professor Doctor Manik Sahani quarter nogo thangwi jotono twino hasteni montri okra Professor Doctor Manik Sahano joto kokno srai srai khe sai khna rwkha hwnwi. Abo hai kheno bini Deputy Speaker ni thai yakarnani bagwibo sanlaimung tisaka hasteni koktwma thumnairok. Hasteni montri okra bai malai baimani yagulo bodolni khoroksa adong Sanjoy Pal saka, hasteni montri okra Professor Doctor Manik Saha saimanmani yagulo belai kheno kha khamjakha patimungrokno twiwi. Abo hai patimung tei patiya twi khe hasteni montri okra sak baithangno naikolnai hwnwi kok rwkha borokno. Koktwma thumnairokno man brom rwi tongnani bagwi nangmani sep naharjaknai hwnwi kok rwkha hasteni montri okra Professor Doctor Manik Saha. এরপরে একটি পয়সা পাবে না। 2018 সালে বিজ্ঞাপন নির্বাচন ছিল। রাজ্যে এই প্রথম রাজ্য বিধানসভার এক মাননীয় সদস্য নন শুধু, তিনি উপাধ্যক্ষও বটে, মিডিয়াকে অত্যন্ত বাজেভাবে আক্রমণ করেছে, যেটা অতীতে কোনোদিনই হয়নি। এই বিষয়টাই আমরা মুখ্যমন্ত্রীকে জানাতে এসেছিলাম এবং কী কী ঘটনা ঘটছে মুখ্যমন্ত্রীকে আমরা সবাই মিলে জানিয়েছি। মুখ্যমন্ত্রী বিষয়টা দেখবেন, এইটুকুই। কি আশ্বাস দিলেন? হ্যাঁ? কি আশ্বাস দিলেন? দেখবেন এটা। এই বিষয় নিয়ে আপনারা পরবর্তী কোনো পদক্ষেপ বা? পরবর্তী পদক্ষেপ তো আমাদের, আমরা তো মিডিয়াম্যান, আমাদের পদক্ষেপ প্রতিদিনই চলতে থাকবে। সরকার তরফে কী দেয় হবে, এটা নজর দিয়ে থাকবে, সরকার আমাদের জন্য কী করবে। বিষয়টা আমরা দিল্লির নজরে নেব। A salo hasteni montri okrani thani khakchangmani kok manwi kiphilwi phaikha hasteni koktwma thumnairok. Hasteni koktwma thumnairokni poito tongo montri okrani phasing nangmani saktharmung naharjaknai hinwi. A salo koktwma thumnairokni bodolni adong Sanjoy Palno karwibo manjakha Agartala Press Club ni achukphang Pranab Sarkar, Agartala Press Club ni kwcham achukphang Subal Kumar De, Tripura haste electronic media ni tangphang Surojit Pal, Agartala Press Club ni Executive Committee ni member eba Khumulwng Press Club ni secretary Ranjit Debbarma, kwcham koktwma thumnai Sanit Debroy, koktwma thumnai Dibakar Debnath no khobwi tei kubun koktwma thumnairok. Rajakhor Agulni simi Pranabni kokthum, Chini Khorang. Tangsalo Komla Sagar Mondolni Luaji Chakma bai Doctor B R Ambedkar Adarsh High School o Doctor B R Ambedkar ni achaimani sal palaijakha. Pandao narwai okra wngwi manjakha hasteni kwcham montri okra MP Biplab Kumar Deb no khobwi tei kubun adongrok. বিপ্লব কুমার দেব, বিপ্লব কুমার দেব। আজকে সংবিধান প্রণেতা doctor B আর আম্বেদকরজির 135তম জন্মজয়ন্তী। Hasteni juda juda thaio no Doctor B R Ambedkar ni achaimani sal palaijagwi tongo. Abo hai kheno Doctor B R Ambedkar Adarsha High School o bo bini 135 achaimani sal palaijakha. Aboni yagulo lukurokno Doctor B R Ambedkar Adarshani kokrokno saiman rwnani bagwi dalbidal koklam sakha hasteni kwcham montri okra MP Biplab Kumar Deb. আজকাল টিভির মধ্যে আমরা অনেক সময় দেখি, পার্লামেন্টের মধ্যে কংগ্রেস আর ইন্ডি গঠবন্ধন যারা আছে, যারা আমাদের অপোজিশন আছে, এরা লাল একটা সংবিধান নিয়ে খুব দৌড়াদৌড়ি করে, পকেটে নিয়ে ঘুরবো, গাড়িতে নিয়ে ঘুরবো, পার্লামেন্টে নিয়ে আসবো, শপথ গ্রহণ করার সময় কত বড় ভক্ত হয়ে গেছে গা, ভক্ত হয়ে গেছে ডক্টর বি আর আম্বেদকরের, রাহুল গান্ধী এন্ড কো। দেখাতে হয়, ইয়াদ রাখনা। যাকে সংবিধান নিয়ে ঘুরে দেখাতে হয়, তার মানে সে সংবিধান একদম মানে না। নটঙ্কি। যে মানে, তার ব্যবহারে প্রমাণিত। সঠিক কথা বলেছি? যে না মানবে, সে নাটক করার জন্য এটা লয়ে লয়ে ঘুরবে। দেখবেন, যে নিজের মারে ভালোবাসে না, মার ছবিটা বাড়ির সামনে বড় করে লাগাই রাখবে, অথচ মারে খাওন দেয় না। যদি জিগায় মা কই আছে, গ্রামের বাড়িতে থাকে, মারে ভাতও দেয় না, কিন্তু ঘরের সামনে মানুষের যাতে না, মার একটা বড় ফটো লাগাই রাখবে। আর যার সন্তান মাকে হৃদয়ে রাখে, সে বড় ফটো মার লাগায় না, দরকার নেই। কারণ মাই বলে যে আমার ছেলে আমার জন্য এটা করে। আর যে করে না, সে এগুলো করে। সংবিধান নিয়ে দৌড়াদৌড়ি। কালকে আমি বলবো কোথাও, কালকে একটা ছেলে, উচ্চশিক্ষিত ছেলে, 22 বছরের ছেলে, ছত্তিশগড় থেকে আমার সঙ্গে দেখা করার জন্য দিল্লিতে এসছে, বিজনেস করে, 22 বছরের ছেলে মাত্র। তো আমি আসার আগে, আমি রুমে ছিলাম, আমি আসার আগে ড্রয়িং রুমে বসা, ওকে ত্রিপুরার আনারস নিয়ে গেছিলাম, আনারসের জুস বানিয়ে আমার ঘরে যে ছেলেটা থাকে ওকে দিয়েছি, টেবিলে দিয়েছি। ও জুসটা খেয়ে আমাকে দেখে, যেমন আমি ঢুকেছি, অর্ধেক খেয়ে অর্ধেক জুসটা আবার রেখে দিয়েছে সাইডে। আমার সঙ্গে কথা বলার পর আমি বললাম, বলি, "জুসটা তুমি খেয়ে নাও।" জুসটা খেয়ে তারপর গ্লাসটা সে টেবিলে রাখছে না, আমাকে বলছে, "এখানে টেবিলে রাখবো না।" আমি বলি, "কেন?" বলে, "স্যার, আপনার টেবিলের উপরে ভারতবর্ষের সংবিধান রাখা আছে, বইটা আছে, বড় বই একটা, সংবিধান।" আর দেখো, 22 বছরের ছেলে, পলিটিক্যাল না, রাজনীতি করে না, সে টেবিলের উপরে সংবিধান আছে বলে আইডিয়াটা খেয়ে ওখানে রাখবে না। Doctor B R Ambedkar ni achaimani sal palaijakmani jorao hasteni kwcham montri okra MP Biplab Kumar Deb no karwi bo manjakha Kamalanagar Assembly Constituency ni MLA Andhra Sarkar Deb, Bishalgarh Assembly Constituency MLA Susanto Deb, Bharatiya Janata Party Sepahijala District President Biplab Chakraborty, Sepahijala District President Supriya Das Dotto, Kamalanagar Mondol President Kajol Sarkar no khobwi juda juda thaini phai manjaknai lukurok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Laithangnai 11 April salmario nogo kebo borok kwrwi sani khoroksa chakrajwkno romphrewi bwthar kwlangmani koksilsamung kasui phaikha Mung Sulochana Bike o patimung Kumarghat amchaio. Haino hai uanamasingcha koktwma kasui phaikha laithangnai 11 April salmario khoroksa chakrajwkno nogo kebo borok kwrwi sani romphrewi bwtharmani koksilsamung kasui phaikha Mung Sulochana Bike o, umor bisi 44. Amchaini lukurok abo hai patimungno nukha hwnkheno koktwma rohorkha police rokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Sulochanani totrao nugwi mankha kwbangma mari. Patimungno twiwi teibo sawi mankha Sulochanani nogo borok phaiwi jora jorao chuwakrokbo nung phaio hwnwi. থইয়া গেছে গিয়া আমার শাশুড়িরে। মারিয়া থইয়া গেছে কি মানে? বাড়িতে কেউ আসিল না? কেউ আসলো না। কি রাত্রের বেলা? রাত্রের বেলা। তোমার শাশুড়ি? হ্যাঁ। তোমার নামটা? স্বপন বাল্মীক দাস। আচ্ছা, তোমার শাশুড়ির নাম কি? সুলোচনা। সুলোচনা বাইগা। সুলোচনা বাইগা। বাইগা। তো রাত্রে তাইন এখানে একলা বাড়িতে আসিল। এরপরে সকালে পাওয়া গেছে নি তার মারা গেছে যে এই খবরটা? হ্যাঁ, হ্যাঁ, সকালে বলতে 10টার পরে আমি পাইছি। হ্যাঁ, প্রথম কে দেখছে? প্রথম তো বলে এখানে মহিলা একজন কি দেখছে আইয়া? আইয়া দেখছে মানে তাইনে গরু রাখালিত গেছিল, এদিকে গরু মানে সারাত গেছিল। হ্যাঁ। তারা তো সবসময় এক লগে চলে। হ্যাঁ। 9:30 বাজি গেছে গিয়া দেখে আইয়া মানে দরজা উরজা খুলে না, অনেক সময় মানে 6টার আগে উঠি যায় গিয়া। হ্যাঁ। তারপরে আইয়া দেখছেন তাইনরে ওই দরজাটা যে আছে, দরজার ফাঁকের মধ্যে দেখছেন তাইনে ঠ্যাং উং মানে ইয়ে করা। নিচে মাটিতে ফালাই? হ্যাঁ, মাটিতে ফালাই। আচ্ছা, শরীরে কি কাপড় চোপড় আসিল নি? কাপড় আসলো, সায়া আসলো, আর একটা মানে ওই যে শাড়ির টুকরা আসলো। আচ্ছা, কি সন্দেহ হয়? সন্দেহ তো মানুষে এখন তাইনরে রেপ করিয়া এরপরে মারিয়া গেছে। আচ্ছা, শরীরের মধ্যে কোনো চিহ্ন পাওয়া গেছে নি, দাগ? হ্যাঁ, হ্যাঁ, সব কিছু গলার মধ্যে স্পট পাওয়া গেছে। এরপরে আমরা পোস্টমর্টম করাইছি গিয়া। হ্যাঁ। পোস্টমর্টমের রিপোর্ট এখন বলে আগরতলা গেছে। হ্যাঁ। এখন তো কেউই দেখছে না, কিচ্ছুও দেখছে না। এখন তো কোনো মানে আমরা তাইনের বয়স কত আছিল? বয়স 48, 50 এরকম হয়েছে। আচ্ছা, এখানে তাইন একা বাড়িত কেনে থাকতো? তাইন ছেলে মেয়ে আসিল না? তাইনের ছেলেরা বাইরে কাজে গেছিলেন। কয় ছেলে? দুই ছেলে। এই দুই ছেলে? হ্যাঁ। তোমার নাম কি? বাদল বাইগা। আর তোমার নাম? সুরজ বাইগা। তো তোমরা বিয়া টিয়া করছো না? একজনে বিয়া করছে। তো বউ কই? বউ আছে। বউ আসিল না, বাড়িতে আসিল না? না, তারা তো তার শাশুড়ি মারা গেছিল, তে তারা গেছিল গিয়া আগরতলা। আর এরে আমি ইয়ে পাঠাইছিলাম, মিজোরাম পাঠাইছিলাম কাজের লাগিয়া। আচ্ছা। তে দিন খবর পাওয়ার লগে লগে আমরাও আইছি, তারারও ফোন করছি, তারপরে মালিকে তারারে পাঠাইয়া দিছে আবার বাড়িতে। শুধু 5 দিন গিয়া তারা কাজ করতে পারছে। আচ্ছা, একটা কথা কও, এখানে তাইনের বাড়িতে একা থাকা অবস্থায় কেউ আসা যাওয়া করতো নি? আসা যাওয়া তো করতো, এমনি মানে আসা যাওয়া তো অনেকজনই করতো। হ্যাঁ, কি কারণে আইতো? আইতো, এখানে জিরাইতো, জল টল খাইতো, এরপরে যাইতো। এরপরে দিকে অনেকজনে আছে, মানে কয়েকজন আছে ধূমপানও করতো আইয়া। হ্যাঁ। তাইনে তো একলা মেয়ে লোক, একদিন গালি দিছিল, হ্যাঁ, একজন লোকরে। হ্যাঁ। গালি দেওয়ার পরে তাইনের ছেলেও আসলো, হ্যাঁ, এই সময় ছোট ছেলে আসলো। হ্যাঁ। তো কইছে, "আমার বাড়িত এরকম তোমরা করিও না।" হ্যাঁ। তারপরেও তারা মানে কথাটা শুনছে না। তারা আইতো? ও, আইতো, প্রায় সময় আইয়া মানে এখানে ধূমপান করতো। এরপরে মনে হয় এদিনকা এরা কারা? এরা কারা? এরা আছে, এখন আমিও তো চিনি না সঠিকভাবে। তো ছেলে আসিল, তুমি চিনো নি? তাইনে চিনে। Paithago police rok phaiwi mangkwthwino postmortem ni bagwi twlangjakha sakham nogo. Patimungno twiwi nokni borokni khakamung khoroksa suk bai se bwtharjakhana hwnwi patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Haino hai jaga thaino twi club ni kisasuk themrang rok bai botok khlaijakha Jahirul Islam mungwi khoroksa borok. Patimung Udaipur Sonamura Chomoni Sonatani Club o. Paithago patimungno twiwi thana o khlaijakha FIR. Koktwmani bisingtwi sawi mankha, laithangni kisasuk salo jaga thai paimani Jahirul Islam mungwi khoroksa borok a jaga thaini rang rwjak tongmani nokphangno. Phiyaba laithangni kisasuk salo a jaga thaini rang 5 lakh rwdi hinwi phone khlaijakmani. Abono rwgwino Jahirul Islam ringwi botok khlaikha hwnwi koksilsamung kasui phaikha Udaipur Sonamura Chomoni Sonatoni Club ni phaising. Rang rwya khe butharjaknai hwnwi damrokmung rwjakha hwnwi sakha a nokni nokphangjwk. Abai patimungno nugwi thanani thani chubachu sankha botok khlaijaknai tei bini bihik. আমার হাজবেন্ডে কইছে, "ও তো বউ, কথা আছে তোমার লগে, কথা আছে।" কয়ে সেটা নিয়ে আসে, ক্লাবে নিয়ে আসে, আমার হাজবেন্ড অনেক মারধর করছে। তখন আমি ছিলাম না, আমি বাড়িতে ছিলাম। এরপরে তাইনের মারতে মারতে তাইনে আর সহ্য করতে পারছে না। এরপরে তাইনে দিয়ে আমারে ফোন করাইছে, কইছে চেক নিয়ে আইতো। এরপরে তো চেক নিয়ে আইছি, আইছি পরে তো কইছে, "5 লক্ষ টাকা চেক দাও।" এরপরে তো তাইনেরে ছাড়ছে। তাইনেরে তখন ক্লাবের থেকে সরাই আরেকখানে নিয়ে বাইন্দা রাখছে। ক্লাবটা কোন জায়গাতে? ক্লাব হচ্ছে সোনামুড়া চমনি বাঙ্গালপাড়া। উদয়পুরের? উদয়পুর। আপনার নাম কি? আমার নাম ঈশ্বরী কোলে। ক্লাবের নাম? ক্লাবের নাম হচ্ছে সনাতনী ক্লাব। আপনি কি এখানে জায়গা কিনছিলেন? হ্যাঁ। কতটুকু জায়গা কিনছিলেন আপনি? 2 ঘন্টা জায়গা কিনছি। তো কত টাকা দাবি করছে তারা? তারা 5 লক্ষ টাকা দাবি করছে। এরপরে জোরপূর্বকভাবে আমার থেকে তারা আজকে চেক রাখা দিছে, 5 লক্ষ টাকা চেক। এরপরে তো প্লাস আমার হাজবেন্ডের থেকে তারা ওই সিগনেচার, মানে একটা স্টাম্পের মধ্যে সই রাখা আমার হাজবেন্ডের ছাড়ছে। তাদের নাম জানেন কেউ? তারা কে কে? জানে। একজন সবচেয়ে master, main master mind হইছে মহরম আলী। 2 নম্বরে আছে তার ক্লাবের সেক্রেটারি বাপন সিং। 3 নম্বরে হইছে, কি জানে তাইনের নাম? আপনার কি মারধর করছে বেশি? হ্যাঁ, আমারে মারধর করছে। 11টা 36 আমারে জগন্নাথ দিঘির ফাটতে তুললা নিয়ে প্রথমে নিছে সনাতন ক্লাবে। এখানে আমারে মারধর করে গেছে, অক্ষণের মধ্যে টাকা না দিলে আমারে মারা লাগবো। আমারে অটুদা তুললা সেরে মহরম আলী ফুদ্দারের বাড়িত নিছে। হিয়ানে নিয়ে আবার মারধর করছে। হিয়ানে আমি জোর জোরামি করছি পরে হিয়ান থেকে দইরা আমার অটুদা রমেশ চৌমনি আনছে। রমেশ চৌমনি একটা দোকান থেকে স্টাম্প তুলছে, তুললা স্টাম্পের মধ্যে, খালি স্টাম্পের মধ্যে সই রাখছে, আর আমার বউতে তিনটা চেক রাখছে 5 লক্ষ টাকা। এই টাকাটা তারা কেন চাইতেছে? আমি এখানে বাড়ি করার পর থেকে এডি করতেছে। আমার একদিন ফোন করছে, আমি কইছি আমি এখন আইতে পারতাম না, পরে আমি কইছে তোর গাড়টা মুড হয়ে গেছে গা। এরপরে থেকে শুরু করছে আমার লগে এই। মূলত কারা যুক্ত এটার সঙ্গে? এটার সঙ্গে যুক্ত বাপন শীল আমারে দুইবার ফোন দিছে, আর মেইন লিডার হলো মরম আলী ফুদ্দার। মহরম আলী পোদ্দার। হ্যাঁ, ক্লাবটার নাম কি? ক্লাবটার নাম কি? হ্যাঁ? ক্লাবের নাম কি? ক্লাবের নাম সনাতনী ক্লাব। মানে জায়গা কিনছেন এই জন্য টাকা চাইতেছে হ্যাঁ, তারা? জায়গা কিনছে এই জন্য টাকা চাইতেছে। আপনি কি মালিকের টাকা পয়সা ক্লিয়ার করে দিয়েছেন? আমি মালিকরে পুরা ক্লিয়ার করে দিয়ে লাগছি। এখন আপনি কি করবার সিদ্ধান্ত নিয়েছেন? না, না, আমি আইনে যে ব্যবস্থা হয়, আমি বিচার চাই। আপনার কি মারধর করছে? আমারে মারধর করছে, আমারে দুইটা অব্দি আটকায় রাখছে। যে পারে হে ওই চুরের মতো আমারে মারছে। এরপর মাইরা ফটো তুললা পর্যন্ত রাখছে মহরম আলী আর বাপন সিং। আপনি এমনি কি করেন? আমি এমনি পাথরের ব্যবসা করি, business. Bureau Report, Chini Khorang. Haino hai sak sakno totra rawi thwinani chaitokha khoroksa chakra, mung Sunil Chandra Dotto, patimung Bilonia amchaio. Puila o chakrano twlangjakha Santri Bazar sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Koktwmani bisingtwi sawi mankha o chakrani sak hamya tongmani logi logi saskosto bo tongo hwnwi. Phiyaba tamoni bagwi abo haikhe sak sakno totra rawi thwinani naikha. Abono twiwi nukhungni bororok mungsa sai manliya. Abo hai patimungno nukha hwnkheno o chakrano puila twlangjakha Santri Bazar sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. আমরা থাকি ফ্যামিলি সহ আপনারা থাকি। কাকা বলে কালকে গেছে, গেছে বলে আমার সকালবেলা কথা কইছে আমার সঙ্গে, কইছে, কইছে আমার ডাক্তার আসলে যা। আমি তো কালকে গেছেন, আমরা ডাক্তার আপনার হসপিটাল রিলিজ দিছে, গেছেন। একটা দুটো দিন থাকেন, আমি আইলে ভর্তি করাবো। তারপরে একটু বড় ঘুমলাই তো কাকা এই ঘটনা করে। কি করছে? ব্লেড দিয়ে বলে খোঁজ দিছে গলা। কি কারণে দিছে? কি কারণে দিছে? মানে হসপিটালে ভর্তি করা গেল গেছেন। কতদিন হসপিটালে ভর্তি আসলো? আসলে তো আমি কত বেশি জানি না, বিলোনিয়া মতো আসলে দুই চার, চার পাঁচ দিন আসলে। আবার শান্তির বাজার আসলে কয়েকদিন। শান্তির বাজার তো রেফার দিছে, আগরতলা, আগরতলা আসলে দুই তিন দিন, তিন দিন মানে, তিন চার দিন আসলে আগরতলা। একটু জানি। কি সমস্যা নিয়ে ভর্তি? সরকার তার ফ্যামিলির কোনো সমস্যা নাই, তাই নিয়ে কিতা করছে, তারা জিজ্ঞেস করেন। এমনি কি সমস্যা নিয়ে ভর্তি হয়েছিল, কি সমস্যা নিয়ে? তার হার্টের প্রবলেম আছে, এটা ফুসফুসের প্রবলেম আছে। শ্বাসকষ্ট নিয়ে? শ্বাসকষ্ট আছে, ফুসফুসের প্রবলেম আছে। আজকে সকালে কয়টার সময় ঘটনা? আমি জানি না, আমি তো আগরতলা। এখন অবস্থা কিরকম? এখন তো কথা বলতে আছে, আমরা কথা বলেন, তার জবাব দিলাম না। কি নাম? সুনীল চন্দ্র দত্ত। বয়স কত? 42। বাড়ি? বাড়ি বিলোনিয়া মাথায়। Abo hai patimungno nugwi nukhungni borokni bisingo nukjakha uanamung tei kwmangmung. Paithak koktwma swijakmani jora tei sago dukhu manaino tabuk Agartala GB sakham nogo saknai rwjagwi tongmani koktwma. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tangsal sanja jorao 14 Bujong Nogor Wakhi Nogorni bisingo khobjak Lembuchora amchaio kaisa pandani bisingtwi MDC ni phan bai buma bodolrokno bagwi rwjakha rignai tei risa, manjakha EM Runel Debbarma, Lefunga Block President Deepak Debbarma, TWF Social Worker Sagorika Debbarma, Jorna Debbarma akosong. Asol Lembuchora amchaini juda juda parao MDC fund ni rang bai 215 nukhungni buma bodolrokno rignai tei risa bagwi rwjakha. Bisi kwtalno rwgwi abo hai tang bwtang naharjakmani. Asol hari buisono rwgwi amchaini 250 nukhungni buma bodolrokno bagwi rwjakha rignai tei risa. Abo hai kheno bisi kwtal mol jorani ri kwtal manwi khatungjak laikha amchaini lukurok. Kwbangma lukurokno a pandao phai manjakmani nukjakha. Lephungani simi Somini kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়া। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Hasteni laibumao unprecedented patimung, hasteni koktwma awaimung khlainairokno humiliate khlaiwi social media live o phaiwi dalbidal kok samani Assembly ni Deputy Speaker Ram Prasad Pal. A patimungno kebengwi bachakha hasteni koktwma thumnairok. Tangsalo Komla Sagor Mondolni Luaji Chakma bai Doctor B R Ambedkar Adarsh High School o Doctor B R Ambedkar ni achaimani sal palaijakha. Pandao narwai okra wngwi manjakha hasteni kwcham montri okra MP Biplab Kumar Deb no khobwi tei kubun hatungrok. Laithangnai 11 April salmario nogo kebo borok kwrwi sani khoroksa chakrajwkno romphrewi bwthar kwlangmani kok silsamung kasui phaikha Mungsulochona Baiko, patimung Kumarghat amchaio. Haino hai jaga thaino twi club ni kisasuk themrang rok bai botok khlaijakha Jahirul Islam mungwi khoroksa borok. Patimung Udaipur Sonamura Chomoni Sonatoni Club o. Paithago patimungno twiwi thanao khlaijakha FIR. Haino hai sak sakno totra rawi thwinani chaitokha khoroksa chakra mung Sunil Chandra Dotto. Patimung Bilonia amchaio. Puila o chakrano twlangjakha Santri Bazar sakham nogo. Tangsal sanja jorao 14 Bujong Nogor Wakhi Nogorni bisingo khobjak Lembuchora amchaio kaisa pandani bisingtwi MDC ni phan bai buma bodol rokno bagwi rwjakha rignai tei risa. Manjakha EM Runel Debbarma. Tabuk koktwma sukrubwi. Tangsalo BJP Scheduled Caste Morcha ni saktharmung bai Kailasahar Durgapur amchaio Doctor Bhimrao Ambedkar ni achaimani sal palaijakha. Manjakha Sports Minister Tinku Roy, BJP District Committee President Bimal Kar, BJP District Committee Vice President Amrit Kumar Bhattacharjee, Kailasahar Municipal Council Chairperson Chapla Rani Debroy, Lawyer Sandeep Debroy no khobwi tei kubun adongrok. 14 April salmari wngkha thwi thangjak mungwnang Doctor Bhimrao Ambedkar ni achaimani sal. Bising brumno a salo Bharat hakotorni lukurok dal bidal samung bwtang yago naharwi a salno palai phailaio. A salo puilano Doctor Bhimrao Ambedkar ni mangphlio khumbogwi borom yapharjakha. দেখুন, 2018 সালে যে মূর্তিটা ভাঙা হয়েছে, বলা হয়েছে বিজেপির পক্ষ থেকে ভাঙা হয়েছে। দেখুন, এটাও একটা বিভ্রান্তিমূলক প্রচার, কারণ 2018 সালের আন্দোলনটা ছিল জন আন্দোলন। তখন মানুষের যে জনরোষ ছিল, সেই রোষে অনেকগুলো মূর্তি অনেক জায়গায় গণ্ডগোল হয়েছে, সেটা সারা রাজ্যের মানুষ নয়, গোটা দেশের মানুষ দেখেছে। কমিউনিস্টের দীর্ঘ 25 বছরের অপশাসন, মানুষ এভাবে তখন একটা জনরোষ তৈরি হয়েছিল, সেই জনরোষের কারণে তখন সেটা ভাঙা হয়েছে। কিন্তু সেটা কারা ভেঙেছে সেটাও আমরা জানি না। আমি 2 বছর ধরে শ্রীরামপুরে আছি, কিন্তু সেখানে যে ভাঙা স্তূপটা, যেখানে মূর্তি ছিল, সেই ভাঙা স্তূপটা নিয়ে কিন্তু অনেকবার আমার কাছে অনেক লোক এসেছে যে সেটাকে সেখান থেকে সরিয়ে ফেলার জন্য। কারণ গত 2 বছরে কমসে কম 20টা অ্যাক্সিডেন্ট সেখানে হয়েছে, যেহেতু সেখানে কোনো মূর্তি নেই, লাইট নেই, একটা ভাঙা স্তূপ পড়ে আছে। এবং সেটা নিয়ে অনেকবার আমাদের পঞ্চায়েত বা ব্লকেও অনেকগুলো পঞ্চায়েত থেকে, সেদিক থেকে যারা আমাদের ভদ্রপল্লী বা মূর্তিছড়া বা মনুভ্যালির থেকে যারা যাতায়াত করে আসে বা গোলকপুর থেকে, তারা কিন্তু লিখিত অভিযোগ অনেকবার পঞ্চায়েতে জানিয়েছে সেটাকে সরিয়ে ফেলার জন্য। সেটা হয়তো এই দুদিন আগে আপনারা যেটা বললেন, সেখানে একটা রামের মূর্তি প্রতিষ্ঠা হয়েছে, সেটা কে বা কারা করেছে সেটাও আমরা বলতে পারবো না। কিন্তু এটা এরকম নয়, যদি কমিউনিস্টদের সদিচ্ছা থাকতো, তাদের অফিস কিন্তু খুব সন্নিকটে। আমি 2 বছর ধরে আছি, অনেক সময় কমিউনিস্ট নেতা যারা আছেন কৈলাসহর মহকুমায়, তাদের সঙ্গে সৌজন্য সাক্ষাৎ বিভিন্ন মিটিংয়ে হয়েছে। কখনো তাদের মুখ থেকে শুনিনি মাননীয় উপমুখ্যমন্ত্রী তখনকার যিনি বৈদ্যনাথ মজুমদার, ওনার পুনরায় মূর্তি স্থাপন করতে হবে বা করা প্রয়োজন আছে, সেটা কোনোদিন তারাও ইচ্ছা প্রকাশ করেনি। আমার কাছে তো কমসে কম 2 বছর আমি দেখিনি, কিন্তু সৌজন্য মিটিং অনেকবারই অনেক জায়গাতে ওনাদের সঙ্গে দেখা হয়েছে। অফিসিয়ালি কোনো আধিকারিকের সঙ্গে কথা হয়েছে কিনা সেটাও আমি জানি না। আমাদের মহকুমা শাসক বা জেলা শাসককেও কখনো তারা প্রতিলিপি দিয়েছে কিনা যে পুনরায় মূর্তিটা স্থাপন করা হোক। এখন সেখানে কে বা কারা রামের মূর্তি বসিয়েছে, এখন তারা বিভিন্ন আলাপ করছেন যে এখানে কেন বসানো হলো বা এখানে বৈদ্যনাথের মূর্তি বসানো দরকার ছিল। আমি তাদেরকে এতটুকু বলবো, তারা যদি পুনরায় মূর্তি বসাতে চান, ওনাদের পার্টি স্থায়ী পার্টি অফিস আছে, সেখানে পার্টি অফিসের সামনে মূর্তি বসাক ওনারা, আমরা দরকার হয় সহযোগিতা করবো, ওনারা বসাতে চাইলে বসাতে পারে। আমরা চাই না যে এরকম একটা বিতর্কিত, কিন্তু এখানে দীর্ঘ 7 বছর ধরে এই ধ্বংসস্তূপটা পড়েছিল, আর সেটাতে অনেকগুলো অ্যাক্সিডেন্ট হয়েছে, অনেকগুলো অ্যাক্সিডেন্টের সাক্ষী আমি নিজে আছি, যাদেরকে হসপিটালাইজ হতে হয়েছে, যাদেরকে জিবিতে ট্রিটমেন্ট অপারেশন করতে হয়েছে এখানে একটা ধ্বংসস্তূপ থাকার কারণে। যেহেতু এখানে কোনো মূর্তি ছিল না, কোনো কিছু ছিল না, একটা সিমেন্টের শুধু স্তূপ ছিল। যাই হোক, এটা নিয়ে যারা বলছেন এগুলো রাজনৈতিক তাদের প্রপাগান্ডা তারা করতে চাইছেন, নতুবা 7 বছর ধরে এই ধ্বংসস্তূপটা তাদের পার্টি অফিসের সামনে, তারা চাইলে অনেকবার আমার সঙ্গে কথা বলতে পারতো। আমি 2 বছর ধরে এখানেই থাকছি, চণ্ডীপুরেই থাকছি এবং এই এলাকায় বিভিন্ন সময় বিভিন্ন মিটিংয়ে ওদের সঙ্গে সর্বদলীয় অনেকগুলো মিটিংও আমরা গিয়েছি, সেখানেও ওনারা কথাটা বলতে পারতো বা আধিকারিক রূপেও তারা সরকারিভাবে কথা বলেছে কিনা আমি দেখিনি কখনো। এখন যেহেতু কেউ বা কারা সেটা বসিয়েছে, তার জন্য এগুলো বলছে। আমরা দেখব, তারা যদি তাদের অফিসের সামনে বসাতে চায়, আমরা সহযোগিতা করব, তারা বসাতে পারে। Asalni pandao manjakha Sports Minister Tinku Roy, BJP District Committee President Bimal Kar, BJP District Committee Vice President Amrit Kumar Bhattacharjee, Kailashahar Municipal Council Chairperson Chapla Rani Debroy, Lawyer Sandeep Debroy no khobwi tei kubun adongrok. Bureau Report, Chini Khorang. Laithangni 2024 bisini 12 August o High Court ni phaisingtwi kaisa warrant issue khlaijak tongmani Konika Nath Bhumik ni mungwi. Abono rwgwino tangsalo bono arrest khlaiwi West Agartala thanani police dorbar nogo tisaka. Koktwmani bisingtwi kok sanani thangwi West Agartala thanani khoroksa police officer saka, laithangnai bisini 12 August talo High Court ni bwkhaktwi Konika Nath Bhumik ni kaisa warrant issue khlaijak tongmani hwnwi. Phiyaba kwdwkma sal romwi naitokmung khlaimani yagulo tangsalo a bwrwino arrest khlaiwi dorbar nogo tisaka West Agartala thanani police. Shrimati কণিকা নাথ ভৌমিক নামে একজন ভদ্রমহিলার বিরুদ্ধে একটা non bailable warrant issue করা ছিল, আমাদের honourable high court of Tripura থেকে ইস্যু করা হয়েছিল। এই ওয়ারেন্ট বলে আমরা ওনাকে আজকে গ্রেপ্তার করেছি এবং আদালতে প্রডিউস করেছি। মানে অভিযোগটা কী ছিল? এটা তো sub judice matter. হ্যাঁ, আমাদের কাছে ওয়ারেন্ট ছিল, একটা non bailable warrant, আমরা ওয়ারেন্ট বলে অ্যারেস্ট করেছি। কতদিন হয়েছে মানে ওনার, মানে এই ওয়ারেন্টটা বেরিয়েছিল? ওয়ারেন্টটা গত 12/9/2024 সালে ওটা বেরিয়েছিল। আমাদের একটা টিমও গিয়েছিল কলকাতাতে ওকে অ্যারেস্ট করার জন্য। এখন আমরা ওকে অ্যারেস্ট করে প্রডিউস করেছি। Rajakhor Agulini simi Pranamni kokthum chini khorang. Tangsalo Pratapgarh Rishipara School mato 70 Chorok Mela khlaijakha. Asalni Chorok Mela o manjakha MP Rajiv Bhattacharjee, Deputy Mayor Monika Das Dotto, BJP Sodor District President Asim Bhattacharjee, General Secretary Papia Dotto no khoboi tei kubun adongrok. Bisi brumno Chorok puja khlaijakmani bisingtwi kaisa mela songchajago. Taklai bisio bo aboni mungsa pherlaimung nukjakliya. Asalo kokthumni bisingtwi hasteni lukurokno Bangla bisi kwtalni kha kaham yapharkha. আমরা সবাই জানি যে আগামীকালকে আমাদের বাংলা নববর্ষের শুভ সূচনা হবে। 1432 নববর্ষের আপনাদের মাধ্যমে সমস্ত রাজ্যবাসীকে অনেক অনেক অভিনন্দন এবং অনেক অনেক শুভেচ্ছা জানাচ্ছি। তার পাশাপাশি আজকে আমাদের সনাতন ধর্মের আরেকটা উৎসব, সেটা হলো চড়ক উৎসব। এই চড়ক মেলা উপলক্ষে আমাদের প্রতাপগড় ঋষি কলোনি এলাকায় আমাদের এই এলাকার সভ্যবৃন্দরা ব্রতী হয়েছেন। প্রতি বছরের ন্যায় এবছরও এই চড়ক মেলা এবং তাদের যে চিরাচরিত যে প্রথা অনুযায়ী সেই চড়ক মেলার উদ্বোধন এখানে হচ্ছে এবং এই মেলাকে কেন্দ্র করে সকল অংশের মানুষের এখানে, তারা এখানে উপস্থিত হয়েছেন এবং এই মেলার সার্থকতা কামনা করছি। আমিও এটা উপভোগ করার জন্য আজকে এখানে আমরা সবাই সমবেত হয়েছি। Rajakhor Agulini simi Pranamni kokthum chini khorang. Laithani kisasuk sal swkang pipeline o samung khlainani thangwi chengpherang kusupjagwi thwimani jaga thaino tangsalo berai naikha All Tripura Construction Workers Organization ni adongrok. Koktwmani bisingtwi sawi mankha, laithani kisasuk sal swkang pipeline o samung khlainani thangwi chengpherang kusupjagwi thwimani jaga thai berai naikha All Tripura Construction Workers Organization ni adongrok. A patimungno twiwi chaitugwi naitongmungo ongkhornani bagwi sanlaimung tisakha labour rok. Actually, আপনারা জানেন যে গত পরশুদিন একজন ছেলে ওই জায়গাতে প্লাম্বারের কাজ করতে এসেছিল, নির্মাণ শ্রমিক। তো দুর্ঘটনাবশত কারেন্টে লেগে যায়, কারেন্টে লেগে ও একদম প্রাণহানি হয়। তো আমরা শুনতে পেলাম, আমাদের তরফ থেকে আমরা বাড়িতে গিয়ে ওর খোঁজখবর নেই এবং আমরা স্পটটাকে দেখতে এসেছিলাম যে সেটার মধ্যে কি হয়েছে। কিন্তু আশ্চর্যজনক বিষয়, সেটার মধ্যে এসে আমি আতঙ্কিত হয়ে গেলাম যে, যে বিল্ডিংটার মধ্যে কাজ চলছে, সেই বিল্ডিংটার উপরে একটা হাই ভোল্টেজ তার ঝুলে আছে। বিল্ডিংটার থেকে, ছাদ থেকে 10 ফুট হবে না উপরে একটা হাই ভোল্টেজ তার, সেই তারটা ঝুলে আছে। সেই তারটার মধ্যে লেগেই, বাসটা লেগেই অ্যাক্সিডেন্টটা ঘটেছে। কিন্তু যে কোনো মৃত্যু বেদনাদায়ক, দুঃখজনক। কিন্তু আরেকটা জিনিস আতঙ্কিত হলাম, সে গত পরশুদিন লোকটা মারা গেল, আজকে এসে দেখলাম প্রত্যেকটা জায়গাতে রিপেয়ারিংয়ের কাজ চলছে। আগুন লেগে প্রত্যেকটা জায়গায় পুড়ে গেছে, বোর্ড পুড়ে গেছে, ইলেকট্রিশিয়ানের যত সরঞ্জাম আছে সেগুলা পুড়ে গেছে, সেগুলাকে রিপেয়ারিংয়ের কাজ চলছে, সেটাকে পুরোপুরি তথ্যটাকে লোপাট করার চেষ্টা চলছে। আসলে আমরা তো ভাবছি যে, যে কোনো কাজ করতে গেলে অ্যাক্সিডেন্ট হতেই পারে, অ্যাক্সিডেন্ট কেউ বলে আসে না বা অ্যাক্সিডেন্ট কাউকে জোর করে করায় না। কিন্তু দুর্ভাগ্যের বিষয়, একটা জিনিস মিনিমাম পুলিশ ইনকোয়ারির ব্যাপার আছে, একটা কেসের ব্যাপার আছে, তথ্য সংগ্রহের ব্যাপার আছে, সেটা ভালো মন্দ যাচাই বাছাই করার ব্যাপার আছে। তো দুর্ভাগ্যবশত আমি দেখতে পেলাম যে সেখানে তথ্য লোপাটের চেষ্টা চলছে। তাহলে আমরা নিশ্চয়ই ধরে নিতে পারি স্টেটের মধ্যে কোনো না কোনো ষড়যন্ত্র কাজ করছে। তো আমি অল ত্রিপুরা নির্মাণ শ্রমিক সমিতির পক্ষ থেকে এসেছি। আমরা এখন এসে ওনাদের মালিকের সঙ্গে যোগাযোগ করার চেষ্টা করছি। ওনাকে ডেকেছিলাম যে এখানে আসতে, আমি ওনার সঙ্গে কথা বলবো বলে। উনি হয়তো বা অন্যান্য কোনো কারণ দেখিয়ে বলছে আসতে পারবে না। ওনাকে নাকি ইলেকট্রিশিয়ান দপ্তর থেকে ওনাকে পারমিশন দিয়েছে সেই কাজগুলো করার জন্য। তো আমি ওনার কাছে চেয়েছিলাম যে কোনো রকম লিখিত কাগজ আছে কি না, তো উনি কোনো সদুত্তর দিতে পারেনি। আমরা দুর্ভাগ্যজনক তো, আমরা দুর্ভাগ্য ভাববো যে আমাদের এই রাজ্যের শ্রমিকদের কোনো সুরক্ষা নেই। তারা কার উপর ভিত্তি করে কাজ করছে, আজকে আমরা হতভম্ব হয়ে যাচ্ছি। তাই আমরা এসে বলে গিয়েছি, আমাদের এখানে ঠিকাদার আছে, বহিরাজ্য থেকে বিভিন্ন শ্রমিকরা এখানে কাজ করছে, এখনও বর্তমানে দেখতে পেলাম কাজ চলছে। তো তাদেরকে বলেছি যে এখন বর্তমানে কাজটা স্টপ রাখার জন্য। আমরা পুলিশি ইনভেস্টিগেশনের ব্যাপার আছে, আমরা আজকেই আমরা থানায় যাব এবং একটা মিসিং ডায়েরি করব এবং সেটার তথ্য তালাশ নিয়ে যাতে কোনো রকম দোষী যদি কেউ থেকে থাকে বা সেটার কোনো রকম অপরাধী কেউ থেকে থাকে, তার যাতে দৃষ্টান্তমূলক শাস্তি হয়, সেই দাবিটা রেখে এবং ওই পরিবারটার যাতে ক্ষতিপূরণ তারা পায়, সে দিকটার দিকে আমরা লক্ষ্য রাখার চেষ্টা আমরা করব এবং তাদের পাশে দাঁড়ানোর চেষ্টা আমরা অল ত্রিপুরা নির্মাণ শ্রমিক সমিতির পক্ষ থেকে তাদের পাশে দাঁড়ানোর চেষ্টা করব। মালিকের নাম, মালিকের নামটা জানা গেছে? মালিকের নামটা এখন অবধি জানা যায়নি। আমরা এখন ওনার সঙ্গে খবর নিয়ে দেখলাম, ওনার মিস্ত্রিকে জিজ্ঞেস করবো তো নামটা কি মালিকের। Rajakhor Agartala ni simi Pranamni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha joto Tripura hasteni lukurokno. Bisi borom borom no boisote senani kwcharo phaio Baba Goria. Baba Goria phaimani salno rwgwi Swarnakumar Jewellers bwkhaktwi joto lukurokno mala kaham tei hamjakma yaphaio. Baba Goria jotoni nukhungo maiphar kuphang kwlangwi hamya chaya twlangwi thango. Jai Baba Goria. আমাদের ঐক্য ও সংহতির বার্তা রচিত হয় সকলের এই প্রার্থনার মধ্য দিয়ে। পুরাতনকে পাথেয় করে আগামীকে বরণ করার চিরাচরিত রীতি আবহমান কাল ধরেই চলে আসছে। প্রতিটি নতুন বছর আমাদের কাছে নতুন নতুন প্রত্যাশা নিয়ে আসে। নতুন বছর 1432 বঙ্গাব্দ সকল রাজ্যবাসীর জীবনে সুখ, শান্তি ও সমৃদ্ধির বার্তা নিয়ে আসুক। আমি রাজ্যের জনগণের সুস্থতা, সমৃদ্ধি ও সফলতা প্রত্যাশা করছি। সকলকে আবারও নববর্ষের হার্দিক শুভেচ্ছা, অভিনন্দন, নমস্কার। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও। চেয়েও আপন, আপনার চেয়েও আপন স্বর্ণকমল। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে, একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আসলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া। নমস্কার। রাজ্যের ঐতিহ্যবাহী বিজু উৎসব, গড়িয়া উৎসব, বৈশু উৎসব এবং বাংলা নববর্ষ উপলক্ষে আমি সকল রাজ্যবাসীকে শুভেচ্ছা ও হার্দিক অভিনন্দন জানাচ্ছি। চিরাচরিত এইসব উৎসব উদযাপন আমাদের পরম্পরাগত ঐতিহ্যের এক একটি ধারা। উৎসব উদযাপনের মধ্য দিয়ে আমাদের নিজস্ব রীতিনীতি, ধর্মীয় বিশ্বাস, কৃষ্টি ও বর্ণময় সংস্কৃতির প্রকাশ ঘটে, যা আমাদের আগামী দিনের সম্প্রীতি ও একাত্মতাকে সুদৃঢ় করে। সকল জাতিগোষ্ঠীর